너의 목소리만 넘나 크게 들려 딴 걸 아무것도 안 들리고 너의 눈동자만 넘나 크게 보여 아니 내가 정말 미친 걸까 하루 종일 너만 생각하다 보니 머리가 이상해진 것 같아 혹시 내가 너를 좋아하게 돼버린 걸까 아니 내가 그냥 미친 걸까 너는 자꾸 이랬다 젖 있다가 나를 흔들고 여기저기 왔다가 다 헷갈리게 만들고 자꾸만 보여 꿈속에 What's up guys? It's our first day of our invitation here at Pilar's So yeah, I'm here at the parking lot right now 내 맘은 나는 내 맘 보여 나는 내 맘 보여 I'm here at the scene I'm here at Pilar's